안녕하세요. 근데 안녕하세요가 뭐지? 뭐지가 뭐지? 오늘은 이 요상한이 뭐지? 아무튼 이 이상한 초록색과 근데 초록색 뿅? 안녕하세요, 뽀금님? 뿅님? 근데 안녕하세요가 대체 뭘까요? 핵심도요. 근데 느낌이 뭐죠? 나갈래가 뭐죠? 근데 내가 지금 하고 있는데 뭐지? 아니거든요. 아니까니까요. 기분 안 좋아져서 그거 실감절지? 뭐야 그거? 그거 뭐였더라? 그거 있잖아요. 그거 끌게요.